K-POP 아이돌 엑사미즈. 집에서 제일 자주 시켜 먹는 배달 음식? 배달 음식? 이 7개를 끓이기엔 저 삼겹살 굽고 있는데 부어야 될 판이에요. 예스! 예스! 그럼 할게. 하나. 공격적이다. 친구하고 제가 다시 지금 보여주면 안 된다고. 아유, 죄송합니다. 원숭이. 발랄하고 좀 머리 예쁜 거 봐. 머리 얼마나 귀엽게 했어요. 얼마나 귀엽게요.